各位朋友，大家好。上个今日同大家讲的话题呢，就是讲肾病的饮食指南。因为好多人有这个问题，如果你有初期问题不去面对它呢，就会严重了，那就很危险的了。因为严重就可能要洗肾，最后就要换肾，但换肾机会呢，加拿大要等9至10年的。那先同大家讲下你的进食份量了，最好呢有营养师指引你啦，按住佢的分配照做呢，就是容易去控制好多的。咁个饮食份量同个限制呢，是会因你个严重性同埋用咩方式去治疗呢，譬如好似洗肾咁样啦，或者用啲咩药物呢，佢哋嘅副作用呢而作出一个调整。特别个水分呢摄取是要因住你个病情治疗同埋水肿嘅程度而作出适当嘅调整嘅。咁饮食方面要注意咩呢？第一点就係个蛋白质嘅摄取量啦。呢个摄取量要依照你个病情、你个体重同埋你个蛋白质流失而决定，因为你会有蛋白尿，流失得多呢就要补充返足够㗎啦。第二呢就係流质方面摄取，因为呢好容易有水肿。咁明显嘅时候，好严重嘅水肿呢，除咗要限制呢个盐之外呢，亦要限制呢个流质嘅摄取，大约去500至1000cc 嘅咋。1000cc 呢仲要包括所有嘅饮品噃，好似水汤、甜嘅饮品，咁样呢就容易啲去控制个量，因为你饮咗几多汤，你咪减少返几多水囉。但是如果你进食啲高水分嘅食物，好似粥啦、麦皮啊、呢啲瓜类啊，譬如豆腐花啊、啫喱啊、大菜糕、水果等等呢，就要按照营养师嘅建议嘅份量去进食啦。咁如果颈渴系点样呢？你又或者含一片柠檬片啊，或者含一块冰细细块嘅，或者用啲水攞下个口，或者食啲香口胶，咁就可以令你冇咁颈渴。千祈唔好饮茶、咖啡同埋酒。第三要注意就係个钠嘅摄取，钠即係盐，佢嘅摄取会因住你嘅身体嘅水肿情况而决定嘅。因为高钠会容易令啲水存喺个身体，仲会肿多啲，所以佢限制到每日3至4克嘅啫。第四呢就要注意磷嘅摄取量，因为高磷嘅食物呢多数係高蛋白质嘅食物，所以限制蛋白质的食量的同时呢，亦限制了这个磷质的摄取量了。第五点就是钾了。这个钾呢，如果你的验血的钾过高的呢，那就要避免进食高钾质的食物，好像深绿叶菜、水果这些了。为了减低你食物里面钾的摄取量呢，你的蔬菜可以先将它切细，然后将它清洗和浸在水里面1小时，跟住再用滚水去焯下它，擎干啲水，然后再用高温加少少油炒熟它，那就不会说太过寡，但是又会减低钾的摄取了。千祈要记住，不可以喝啲杂菜汁啊、果汁啊、菜汤，或者你焯完菜嗰啲水呢，都唔好爱佢嚟煮，譬如话食饺子跟住嚟淥饺子呢，咁都唔好嘅。因为呢蔬菜里面个钾质呢会溶喺个水里面，咁就令到你唔觉意之中呢就吸取多咗呢个嘅钾质啦。如果你係要避免减低食盐嘅时候呢，千祈唔好用嗰啲低盐或者係代盐嘅食品，好似话低盐嘅豉油，因为呢啲嘅食品主要係含有钾质啊，咁样会影响肾病病人身体里面钾质嘅平衡嘅。最特别要注意嘅呢，因为好多糖尿病患者都会有并发呢个嘅肾病，所以如果你又系糖尿病又系肾病嘅呢，要注意以上提及嗰几点之外呢，更加要进食淀粉质同糖分嘅食物，好似五谷啦、薯仔啊、番薯啊、水果啊、粉丝呢啲呢，记住佢个份量要平均分配，同时仲要定时定量呢个原则进食，更加避免食啲高糖食物同埋饮品啦，同埋尽量用低糖指数嘅食物。
所以如果你有肾病或者糖尿病发肾病呢，都要注意以上提及的几点，那你的情况就会比较容易控制了。多谢大家收听。